အကျန်းဖက်ကရင်တစ္ဆာဖောက်ဖားပြီးကိုဥဆောင်သည့်ခွဲထွက် DKBA ဖွဲ့ကကျေးရွာအတွင်းတက်စခန်းလာချထားသည့်အတွက်တက်စခန်းဤရှိလူနေအိမ်များမှဒေသခံတို့ညအချိန်တွင်နေအိမ်၌မနေရဖြစ်ကာတိမ်းရှောင်နေရသလိုယခုလိုစခန်းတွင်ပြစ်ခတ်ခံရသည့်အတွက်ကျေးရွာအတွင်းရှိလူထုများစိုးရိမ်ကြောက်လန့်ပြီးတတိနှစ်နေထိုင်နေရသည်ဟုဒေသခံများကပြောဆိုသည်KNU ကရင်အမျိုးသားအစည်းအရုံးထိန်းချုပ်နယ်မြေတထုံခရိုင်ဝင်းတရေကျေးရွာတွင်အကျန်းဖက်ကရင်တစ္ဆာဖောက်ဖားပြီးကိုဦးဆောင်သည့်ခွဲထွက် DKBA အဖွဲ့စခန်းလာစောက်သည့်နေရာ၌စက်တင်ဘာ26ရက်ကပြစ်ခတ်ခံရပြီး3ဦးဒဏ်ရာရရှိသွားသည်ဟုဒေသတွင်သတင်းရင်းမြစ်များကပြောသည်ကျေးရွာလူထုကန့်ကွက်သည့်ကြားကဝင်းရဲကျေးရွာစာတင်ကြောင်းရှိရှိခွဲထွက်ဒီမိုကရေစီအကျိုးပြုကရင်တစ္ဆာဖောက် DKBA တက်စခန်းဆောက်လုပ်သည့်နေရာကိုနနက်10နာရီဝန်းကျင်အချိန်ခန့်တွင်လက်ပစ်ဗုံးနှင့်ပစ်ခတ်ခံရခြင်းဒေသခံများကပြောဆိုသည်ဘယ်အဖွဲ့ပစ်တာလဲမသိဘူးထိခိုက်ဒဏ်ရာရတာတော့ရှိတယ်ပြီးတော့အဲ့ဒီထိခိုက်တဲ့အထင်းမှာသူတို့စခန်းဆောက်လုပ်တဲ့သူတွေပေါ့ညာပိုင်းဆိုရင်လည်းတိမ်းရှောင်အေးရတယ်ဟုဒေသခံတဦးကပြောသည်အဆိုပါပြစ်ခတ်မှုဖြစ်ပွားပြီးနောက်ကြာရင်ပေါ်တော်မူတောင်ကြီးရှိ DKBA ကရင်တစ္ဆာဖောက်တပ်စခန်းကဝင်းတရေကျေးရွာအပြင်ဘက်သို့လက်နက်ကြီးဖြင့်ပြန်လည်ပြစ်ခတ်ခဲ့သလိုအကျန်းဖက်ကရင်တစ္ဆာဖောက်ဖားပေးခုကိုတိုင်းကလည်းထိုကျေးရွာတွေကိုတက်အင်အားပြန်လည်တိုးချဲ့ပို့ဆောင်ထားသည်ဟုဒေသခံများကပြောသည်ဖားပွန်ကမောင်းလန်းဘော်ကအကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်ရဲ့စခန်းတွေဖြစ်ကြတဲ့မထောစခန်းတောင်သုံးလုံးတပ်စခန်းကတိုင်းတီစခန်းတို့ကိုကရင်မျိုးသားလူမျိုးရေးတပ်မတော်တော်လှန်ရေးပူးပေါင်းဖွဲ့တို့ကစနိုက်ပါနဲ့တွားရောက်ပစ်ခတ်တိုက်ခိုက်မှုတွေရှိခဲ့ပြီးဖားပွန်စစ်ဗျူဟာနဲ့ခေါပုတ်တပ်စခန်းတွေကိုလည်းတော်လှန်ရေးပူးပေါင်းဖွဲ့ကဝိုင်းရံဖျက်တောက်ထားတာဖားပွန်စစ်ဗျူဟာအပါအဝင်အထိုင်တည်ရင်းဌာနချုပ်တွေတပ်စခန်းတွေဝိုင်းရံပိတ်ဆို့ဖျက်တောက်ခံနေရတဲ့အကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်ဟာလေကြောင်းကနေဒေခလက်နက်ခဲယမ်းပစ္စည်းတွေကိုအားကိုးပိုးဆောင်နေရတယ်လို့တပ်မဟာ9ရဲ့သတင်းထုတ်ပြန်ချက်အရသိရပါတယ်။ကော်သူးလီအုပ်ချုပ်နယ်မြေဖားပွန်ခရိုင်တပ်မဟာ9နယ်မြေကတိုင်းတိဒေသတွေစစ်ကြောင်းထိုးဝင်ရောက်လာနေတဲ့အကြမ်းဖက်မြန်မာစစ်ကောင်စီနဲ့ကရင်တစ္ဆာဖောက်နယ်ခြားစောင့်တပ်ပူးပေါင်းတပ်အထိနာပြီးပြန်လည်ဆုတ်ခွာသွားခဲ့ရတယ်လို့ကော်သူးလီအုပ်ချုပ်နယ်မြေတပ်မဟာငါပြောခွင့်ရဘူမူကြီးစောကလေတို့ကပြောပါတယ်နှစ်ဖက်တိုက်ပွဲအတွင်းအထိနာခဲ့တဲ့အကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်စစ်ကြောင်းဟာတောင်သုံးလုံးတပ်စခန်းထဲမှာရပ်တန့်သွားခဲ့ပြီးရှေ့ဘက်ကိုဆက်လက်ထိုးစစ်မဆင်နိုင်တော့ဘဲကမမောင်းဘက်ကိုပြန်လည်ဆုတ်ခွာသွားတယ်လို့ဘူမူကြီးစောကလေတို့ကပြောပါတယ်။ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်နဲ့တော်လှန်ရေးတပ်ဖွဲ့တို့ဝိုင်းရံပိတ်ဆို့ထားတဲ့အကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်ရဲ့ဖောက်ပွန်စစ်ဗျူဟာနဲ့အခြားတပ်စခန်းတွေကိုမြေပြင်ကနေစစ်ကူပေးပို့နိုင်ဖို့အတွက်ပြီးခဲ့တဲ့စက်တင်ဘာလအစောပိုင်းကနေစပြီးအကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်နဲ့ကရင်တစ္ဆာဖောက်နယ်ခြားစောင့်တပ်ပူးပေါင်းတပ်တို့ဟာကရင်ပြည်နယ်ကမမောင်းမြို့ကနေကတိုင်တိဒေသတဲကိုတပ်အင်အားဖြည့်ဆည်းလာခဲ့တာစက်တင်ဘာ20ရက်နေ့ကကတိုင်တိစခန်းကနေကတိုင်တိအထက်ဘက်တောင်သုံးလုံးတပ်စခန်းကိုအကျန်းဖက်မြန်မာစစ်ကောင်စီနဲ့ကရင်တစ္ဆာဖောက်နယ်ခြားစောင့်တပ်တပ်စစ်ကြောင်းကစစ်ရေးဝင်ရောက်လှုပ်ရှားခဲ့ရာနေမြေခံခဲ့ရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တပ်မဟာ9ဒေါ်လန်ရေးပူးပေါင်းအဖွဲ့တို့နဲ့ထိတွေ့တိုက်ပွဲတွေဖြစ်ပွားခဲ့ပြီးနှစ်ဖက်တိုက်ပွဲအတွင်းအကျန်းဖက်မြန်မာစစ်ကောင်စီဘက်ကဗျူဟာမှုအပါအဝင်ရဲဘော်တပ်သားတွေထိခိုက်မှုရှိခဲ့တယ်လို့ဆိုပါတယ်။အကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်ဟာကရင်ပြည်နယ်ကြုံတိုးနဘူးကနေတဆင့်ကော့ကရိတ်မြို့ရှိအခြေစိုက်တပ်ရင်းတွေထံတပ်အင်အားတွေဆက်လက်တိုးချဲ့ပို့ဆောင်နေတယ်လို့တော်လှန်ရေးအင်အားစုပူးပေါင်းတပ်ဖွဲ့တွေရဲ့ထုတ်ပြန်ချက်အရသိရပါတယ်။တဖက်မှာလည်းထိုင်းမြန်မာနယ်စပ်မြောက်ရီမြို့၄ကီကုံမြို့တင်နာရှိအကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်ရဲ့ယူဟာစခန်းကုန်းကိုကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်တော်လှန်ရေးအင်အားစုအဖွဲ့တို့ဆက်လက်ဝိုင်းရန်တိုက်ခိုက်ခဲ့ရာတိုက်ပွဲအပြင်းထန်ဖြစ်ပွားနေပြီးမြန်မာစစ်ကောင်စီတပ်ကနေချောင်းပုံးကျဲတိုက်ခိုက်တာတွေလှုံ့ဆော်နေခဲ့ပါတယ်တနေ့လုံးနီးပါးဖြစ်ပွားခဲ့တဲ့အဲ့ဒီတိုက်ပွဲအတွင်းအကျန်းဖက်မြန်မာစစ်ကောင်စီတပ်ကနေရင်နှစည်းထက်မနည်းလာရောက်ဘုံကျဲတိုက်ခိုက်ခဲ့သလိုတိုက်ပွဲအခြေအနေနဲ့ပတ်သက်ပြီးလက်တလုံးမှာပြောပြလို့မရသေးကြောင်းတော်လှန်ရေးပူးပေါင်းအဖွဲ့တစ်ဖွဲ့ကအတိပေးထုတ်ပြန်ထားပါတယ်
ยังยังยี่ด้วยส่งสวยหนุ่ยบัวด้วยจำเป็นยี่มาสิกองสีเด็กก็แต่ยินดาลันนักการโดนยี่เด็กเพื่อนเนี่ยปีตุกาเวยี่เด็กเพื่อนรีกูว่าพี่คนนี้เลยเช่นเดียวกันจำเป็นมาเลยแต่ยินดาโดนยี่เด็กด้วยขึ้นชกติงไปท่าเลยมีวันนี้อดีตตาเรกูเปลี่ยนแทนลีจางบงเจ้าได้ขึ้นมือปิ้วลงนี่ละก็ยังพี่เนี่ยมีวันรีขยันลีเกี่ยงมีเด็กนี่เนี่ยโดนหน้าตั้งบ่แล้วไปหนุ่ยมาก็ยังมีตาลุ่มยาวยี่เต็มรถโดนยี่เอียสุเพื่อนเนี่ยจำเ
ตีอาบาร์เองนั่งเงินเอาเส้นเส้นยีโลคอสูเร่จำเป็นยามาสิกองสีเย่องสียาสิจาวเน่กี่ยมิวดาลุมยาวเย่เต็มรถโดนเย่เอียสุพเอรูจ้าโดนาตองโบราณใบมาคุยไปหน่วยด้วยนับแต่ไปเรียบเปลี่ยนแทนที่ป้านีละ ไอ้ที่ใจป่วยด้วยจำเป็นยามาสิกองสีเด็กก็ที่ใครตีส่งนารีชินีบีเขียนจีปงดีช่วยเลยโดนเย่ผู้บังเพื่อก็ติงสียามิทาร์เรลูสูบาร์เรก็ยิ่งมิวดาลุมยาวีเต็มรถติงไปทาร์เรติงเงินนี่นาวเน่เนื้อเยื่อมิวรีมิวกูเปลี่ยนเลยทิ้งช่วงนายเอ็ดด้วยจำเป็นยามาสิกองสีเด็กก็องสียาสิเซียกูพอสังเกตรับเชื่อปีคู่นาวไปมาองสียาสิจังเทนจำเป็นยามาสิกองสีเด็กก็สุดเด่นเส้นตาตาตื่นด้วยป่าเวนแต่เอ รู้เช่นไรล่ะก็ต้องเลี้ยวช่องเนี่ยมีอาชาแรงสาวโลยาเรนต้องพิวยังหูสูงก็ลงงานแต่แดงงานในกระดิ่งเพียงลูกสาวลาโดสูว่าเจ้าทุลงหูกูเจเน่เน่เนจ้าส่องแต่กูวางตัวบอดูนิมูเพียงตาลูกสาวเกจ้าเจมเพียบีเกย์ยูเป็นอันขยันประตูได้ยังสิ่งคันซาลาเจมสีเกจังตียาดีทุกเจ้าทุลงหูจังเนี่ยมีที่ใกล้เปียสิยงดามก้าลงงานลูกไก่ดีลูกตัวมามีก้าที่ตาแข็งตัวเองวิ่งเอาในทางเจมเปียสิคู่ยู เจนโรชิลาดีด้วยลงจงยิ่งสุยยาดีเชนีพิลาดเพียแต่สัญญากูกังกว่าต้องสุยาจังเลยที่ตาแข็งยากะเปียวสุธาดีเกย์ยูเป็นอันขยายในเพียถ้าแมงกวนเซนลีลาบีนาวไปหน่วยพี่ดูลูลุยเต็มยาเจมยาแมงกามุชิมิชิลีลาตัวมีเพียบีแมงเกย์ส่งช่องในนามุชิเนบากะเจ้าทุลงหูไปเต็งดีที่สังเวียนมีเพียดีหูตียาดี ก็ยังมีด้าสิยงเกย์ยูจำฮะคนนั้นเนี่ยมีแผนขยายไปจงยูในปางจีเนตุนสิเนจ้าส่งแต่สิมันดีเจ้าทุลงหูเนี่ยปัตตยุยหาอันขยายเนี่ยไปจงยูในดาวินสิตุนยาปูบางบีถ้าแมงกวนเซนซีเสตัวมีเพียจังโอกระทะประตูโซโมเอกาเปียวดี เนจ้าส่งแต่ใจเย็นแต่ทางเส้นอาหม่าปูงูเว้นหลายเส้นโอโชซีแมนโดสูว่าเจ้าทุลงหูจังปองป้าเว้นเจียวต้องคุชิตังดูมีอาใบเลียมีอโปเจ้าสาวเล่นเสียงเย็นเลียมีเปียซีบีลงงานขวัญที่ใครลามูอโปที่ใครนินาดูดีตาแข็งยากะขยันดูกันกว่าสาเต็มยาลาตะเพียไปจมอยู่ในโอกาสเนตสัญญาดาวินชิตูมีอาปัทมาเจงตัวยาวมาแดนอยู่เกจิมเพียดีเจ้าทุลงหูเนปัตเตยเย็นแผ่นขยันโอกาส ประตูโซออกโมเอกะขยันกูเต็มยาลารามาจโนรุนยุนจาระกะแต่ละจอดในลาชีบีสาวไม่งามยุ่งในกูเวนยุนจาระกะคู่รอขยันกูยุนจาทาระขยันตัวเยมูอุสังบีรอปัญจมยุ่งในในปังบีเต็มยาลาระกิดูบกะที่ใครมุชิเองสมลูกผู้เนจ้าส่งแต่กูเปียวเมลาดูที่ใครเยเสยกาลามตันเก่งกะเกย์ยูเปียเนจ้าส่งแต่มีลูกชาสูมุยาเนมีพิโตปัญจมยุ่งในเรนสาวโลยกงมณีดูยังสา เนจ้าส่งแต่สิมันดีเจ้าทุลงหูจังที่ตาแข็งไปเลยมีเจสซี่เกียดีเชนิมิวชิเกบูบีเจสซี่ตัวโตเลยมีด้วยโยจิงวิมยาชิเกจังเลยกินลูกคุณเย่เพื่ออีแม่แต่ยาตียาดี เจเน่ต้องเนลงกะพี่ดูลูรุนนารีลูกเปียวเร่ถ้ากูห้องหกจะนอรูเปลี่ยนสีเสมอแต่อันนารีส่วนยิ่งตัวลูเจเน่ได้ไปเปียเมลีซาลูตงกะเกย์ยูกูได้ยัดเรียนปูรามชีเวเมจะนอรูเปลี่ยนจาร์เร่พี่ดูเน่เสียนเปียนปีราเวสูบีลูทาระคู่ลูเสียนเปียวสวยยิ่งมาที่ใครเอาเยียวยาเมหูประตูโซเอาโมเอกะพี่สับเปียวดี เจ้าตองอาหน้าไก่เพื่อสีดาวินชิดูโชว์แทนยังซาเจนเน่เจ้าทุลงหูจังน้องสะดวยตบ่าวว่าปวินเจนอันนี้เน่ชาเบทว่าสูจูมีอาพิลาในดีอปอเรนเล่กินลูดูอาจาวิบันมุมยินตะเลียชินีดีกินบีเน่ด้วยก็เกรย์จงดูมีอุริพยาต้องสูเลเกก็เมวาคีเมทอดเล่เมลเลเป็นและข้าดาวเน่พาบงดีตาด้วยจำเป็นยามาสิกองสีเด็กก็ ในจังได้ไขมุนในเซนลูกสาวในบีมีเบียนด้วยกิเยมิวดาลุมยาวีเตมโรเน่มหาเมย์ปูวังตะเพื่อมยากะ
อาจารย์พันยมาสิกังสีสิสแคนยาอาวัยปะเปโซได้ไขมูสัชชีเนจังติชียาดีอาจารย์พันยมาสิกังสีมียวกงอารอตัดดอเลียสีเนบีผิวหางมูเล่นั่นเนี่ยไม่ชาวุโสรอสัตย์ในราตุโรกงกริบอยู่เนบีเฮคาเกยันเล่มีหลังกงบีเลียนเบอากูชิโรเร่เยียนมารอตุโรสิตาสันในป่าชีเนตีเร่สิตเริงอารอตาวินชีเรตุเร่ทุกยามาเลยเมหูเปียวดี ในเกี่ยวกับนิสิตอาจารย์พันยมาสิกังสีมียวกงสวยรกงสักแห่งกูในทางตรงกันเองก็นายเอาเชี่ยชาแต่สวยลากเกจิมเชปีและชีวิตแต่แม่ลิเซลีและเอาแขนเชี่ยเลียนแต่ยังขลายเนี่ยคุณเสงาป่าวเวียนเชี่ยเลียนแต่ยังผู้บ้านเชี่ยชาแต่สวยในทางเลี้ยสีดีหูเสียดเรียนยิ้มยิ้มยาอย่าตียาดี สวัสดีผู้บังเตยมาแต่เพื่อนอาเตียคุณอุศิดีหูอยากเห็นเสียงยาพบยาทาร์โดเลและชีเฉยหนุ่ยที่ใกล้ตีสมุนยาปยาอยู่เอ้าคุณเสียเอาตาจันศิดีหูโดนยีผู้บังแต่เพื่อตาวินศิดูตัวก้าขันแมนเดียวสวัสดีเกี่ยมยูดาลุ่มยาวยีเต็มร้อนเนี่ยมหาเมย์ผู้บังเต็มยาอีได้ไข่เชิงขยันดีมียวรีมียวเพลเลเกก็มียวเตอันนี้สิจันเพิ่มยามาสิกังสีมียวกงสวยรกงสักแค่มาจ้าสีเอ็ดด้วยลีจังเพียเปลี่ยนแทน คู่แข่งได้ไข่ในดีหูเสียเนี่ยมีเยี่ยมยามแทนมาตียาดีปีเกดีสุไลลามาซาเตมีมียวกงสักแห่งกูเกี่ยมยูดาลุ่มยาวยีเต็มร้อนเนี่ยมหาเมย์ผู้บังตะเพื่อมียากะวันปะเปโซได้ไข่ในดีเชนีมาซาเตมาลาเนี่ยเสกูเยนีรุ่นได้เพื่อเฉยเนี่ยได้ไข่ลามูกูอาจารย์พันยามาสิกังสีเบกะในจังสิกูเพียสิสักแห่งมาจ้าสีคู่แข่งได้ไข่เลียสีดีหูเสียดเรียนเยี่ยมยากะเปียวดีสวัสดีจังได้ไข่หมู่อื่น ในเกี่ยวกับเมื่อวานที่เมทอดเล่มิลเลเป็นและข้าดังยาตีกูเจียวมียาเบกูว่าปงเจลีนได้ลีมียาเพียบป้องงายาปงจีมียาโรกัดดงมียาเพียบยันแต่จิกแคมุเซจิงแทมเนชิเกจังมีเพียงแต่ลีมียากาเปียวดีได้เพื่อกาลีนจะเข้าบีจะเข้าลาเวบีเจ้าชาบีชาระยากูนายเล่าที่อคูมียาวรีเนียคนนั้นเซงอามาเล่อาจารย์พันยามาสิตะกับยันบีและเนจิเซบี และข้าดังเนี่ยลีเกก็เบกูพิกูเบียร์อะไรสิเลยมียวกงอาจารย์พันยามาสิสแค่เนี่ยก็รอเต็มใจหนอบูกูเกี่ยมยูดาลุ่มยาวยีเต็มร้อนเนี่ยมหาเมย์ผู้บังจะเพื่อเว้นเดือดอุกาเปียวดีท้ายในงานปฐมธานีเขยายเนี่ยมาท้ายจังดูจังนารีไล่ป่าลาเร่ปัสกาดสีเอาตัววัดเดียนี่เลยก็มีหลังเป่าเกวี้ยเกล้าจังในเสงาอู่เตยซงบีเสียชาวอู่เดียร์ยาเกจังท้ายสุยากะแต่เดินทุกเดือนมาเร่ ปฐมธานีเขยายว่าของพระสาธิตเจ้าก้าเจ้ามาเจ้าดูรีไล่ป่าลาเร่ปัสกาหากาเชเบตายาดลงเป่าเกวดวาบีนาเชยมาเทนายเบตตุอตาสีรีโกไตมีบีมีหลังเป่าเกวเกลาลุตเนชินตเรงาพบยาบาร์เร่เอริปัสกาบอกมาเจ้าดูเจ้าด้านเนเซียเซียมาสุสุบังลีเซลีอุไลป่าลาบีเนเซงาอูกาบอกมาเป็นมีกาเตซงเกจังเซกูอูกากาเปียงกูทว่าลานังเกบีเซอูเทมเนกาที่ใกล้เดียร์ยาเกเรลุสุวาร์เร่ กาบอไลปาลาเรจังนารีฮามูลาเรนจังนารีพิเตลูสุวาเรท้ายมุนจีโจเปทงดันเชนาวกาโรมีเกนเตอูอันนี้เนมีตาสุรีเนทัดดูทำอย่างวันเนจังตุเยลุมูกงยามาเยตาพบยาเกวาเร